วไล่นก ป้า หอยต้องตั้งแนวไล่นก เออ แม่ว่าน้ำหลายเนี่ยสิได้ดิ น้ำในหนอง โอ้ ข้าวซะมางามแท้นี่ ป้า มีแต่ข้าวเด้อ ป้า โต งาม ข้าวซะมางามแท้อันเนี้ย โอ้ย พาไปลบเลย ข้าวงามมาดีอะ แนวไล่ลูกกันนะป้าลุง เดี๋ยว กว่าสิลงมาได้ เบิ่งหน่อยก็ทางก็ได้ โอ้ ทางหาย่างลงมา กะลุกกะลิกขนาด เฮ้ย เสียบักเดือนะเฮ้ย เออ กำลังกันหมากน้อยๆเนาะ มันเป็นหมากพาเมาเลยเด้อ ไปมากินแหม่มบักเดือ แซ่บไหม มันกำลังเป็นนั่นในติ๊กต็อกอยู่ เฮ้ย ปลาลูกหมูเดือน่ะ กำลังเป็นผัวเป็นหมาอยู่ เด้ บางเดือกะลกกระต้นอยู่หั่นน่ะ ต่ำๆก็มีเนาะ มันใช้บักขลาใหม่ประมาณใด เด้ มีหน่อไม้อีกบ่ล่ะ โอ้ย ต่ำๆ แบบประมาณกลางๆ บ่มีบ่ สิเอาไปแกง บางเทื่ออยากแกง ท่อนยากเลย สามสี่ อะไรบ่ มันหักยาก ฮะ มันบ่ขึ้นผูก ขึ้นก้นบักเดือหั่นแหละ เออ โอ้ย ย่านนะ เอาแล้วโพดอยู่ตรงนี้ ทางนี้เด้อสะเฮ้ย หั่นน่ะ ทางตัวนี้ นี่ใช่ลำอ่อนเป็นบ่ได้ นี่ล่ะ นี่ ไม้บักขลามนี่ หนึ่ง ไม้หน่อไม้นี่ สามสี่ลำ ไม้หน่อไม้นี่ เออ เอาลำเดียวก็พอ ขึ้นบ่ได้อีกวันนี้ มันน่ะ มันขึ้นยาก อยากได้ลำน้อยลำแล้วไปเฮ็ด ลำน้อยมันกินแซ่บ หาวิธีขึ้นก่อน เอ้า เบิ่งวิธีนี่นะนี่ ทางเอา มันสิขึ้นนี่ก็มันยากว่ะ ก็ได้ มีก็เดียวนี่แหละเนาะ ตอนนั้นเฮามาตกเบ็ดกันนี่แหละ นี่ ระวังพลาดเด้อ น้ำเลิกแท้ๆได้ ระวังเด้อ พลาดเด้อ น้ำเลิก น้ำเลิกได้นี่ฮะ ระวังพลาดได้ แอดลำใหญ่ๆอันเนี้ยบ่ อันนี้ โอ้ย หมากเดือ แม่นหมากเดือกินอยู่บ่เฮ้ยอันนี้ แม่นหมากเดือป่าบ่ นั่นน่ะ เดือนะ ถ้ามันใหญ่เฮ้ยอันนี้ หู เป็นหมากเดือกิน หมากเดือป่า เห็นหยัง มดแดง มดแดงสมเลย โอ้ เต็มเลย หมักทางป่าแล้วทางข้าวเดียว ร้านหมักทางป่าแล้วพ่อใหญ่อันนี้นะ โอ้ย หมากเดือจะมาดู ตัดแล้ว สิดึงลงได้อยู่บ่ กาวอะ เฮ้ย หึ ว้าว หมากเดือ เออ ครับ ตัดแล้วสิดึงลงได้บ่ เขาเบิ่ง คุณน่ะ สถานการณ์ หมากเดือทั้งมาดู ตัดแล้วดึงบ่ได้ กาวดึงลงได้อยู่บ่ สองคน เออ ได้ก็ตัดเลย มีหรือว่าถนอมมาอีก มีบ่ ใช่ไหม เอ้ย เน้น เน้นมัน เน้นมัน โอ้ อันเดียว เผื่อมันมีหน่อเด้ แกงบ่ได้บ่สานี่มันน่ะ แกงโคตรบ่ ได้อันนี้นำ ได้พลอยนำ พลอยแต่ง เอาทุกอย่างนะ มามื้อนี้เอาให้คุ้ม เอาให้คุ้มเลยมื้อนี้ ไปบัดนี้ขึ้นเมือเฮา ให้แม่ชิงถือน่ะ มันบ่ได้ ฮะ เออ ไปผูกไว้ในเฮือนก็ได้ เออ บ่ถือเอาบ่นี่ เอาหรือเปล่า มันยังปัดบ่ได้เลย เออ ตัดมันเสียดายหั่นน่ะ มันก็งาม แบกไม้ขึ้นเมือ ข้าวโพดนะ ข้าวโพดแป้งนะปะลุง อันนี้กินบ่ได้ มันเม็ดมันแข็ง เก็บไปต้มเถอะนะ กินบ่ได้ซ้ำ มันแข็ง นี่เติมขวยแล้วก็ได้ กกมะพร้าวเป็นแถวพุ้นน่ะ ไปหาเก็บหมากม่อนต่อกับเฮาบัดนี้ ตัดแล้ว นี่ครับ พันเพิ่มก่อน ลองดูนี่ นี่ครับ พันตัวนี้ ตัวมันเกาะนี่ พันออกตัวงานน้อย ตัวมันอันหาไว้ หลานเขยกะสั่งพ่อเฒ่า หลานเขยกะสั่งพ่อเฒ่า ว่าเราเป็นหลักทาง หลานเขยก็มีหน้าที่สั่งอยู่ หลานเขยก็ ออกไปกันแล้วพระเรา โอเค โอเค หนาเจ้านะ สิวเศร้าไปเลย อยากหัวเด้ หลานเขยก็มีหน้าที่สั่งอยู่นี่ เบิดแล้วบ่ เฮาก็มีหน้าที่ยืนเบิ่งนะ เฮาก็ได้เฮ็ดหยังบ่ได้ ตัดตรงนี้ไง เอาดึงไปทางนี้ ดึงตรง มันจะ โต้ บ่นั่น บังคลาม บังน้อยก็มีเด้อเฮ้ย เฮ้ย บังน้อยก็มีแล้วหั่นนะ บังน้อยนี่ใช้มันเข้ายาก มันเข้ายากจังวะ บังน้อยเด้อ นี่ไง เฮ็ดบังคลามให้กิน แล้วให้มาเอาใหม่ เฮ็ดบังคลาม ออกมาก่อนเด้อครับ สิดึงออกมา ออกก่อน อ่ะ ระวังน้ำก้นดาก เดี๋ยวเขาสิดึง โอ้ย กระโดดเข้าไป เดี๋ยวลุงก็บอกนั่นกัน ระวังน้ำเกาะหูเกาะตาเด้อ ฮะ หมดแดงกันหลาย เพราะหมดแดงได้เนี่ย มันมีก็บางเดือนนะ หมดแดงจังหลายนะ ย่างอ้อมไปดีกว่า เอาสิดึงออกมาให้มัน ไปสิออกมาทางนี้ครับ ตัวใดเฮ้ย เอ้ย แต่ว่าแกงได้บ่จักซะ ฮะ เพื่อจังซั่น แก่โพดซะบ่ อันลำเดียวนี่แหละวะ เป็นไดเลย หาได้ลำน้อยกับหั่นน่ะ ลำไม่น้อยอยู่พังพุ่นนะ เสียดายมันบ้องสั้นเนาะ จะสิกินหยังตอนแลงกันเนาะเฮ้ย ทอดปลาทูเนาะ เอาใจผักบุ้งเนาะ มาลวกกับแจ่วปลาทู สะออนแต่หมากเดือนี่แหละผู้นะ สะออนแต่อันนี้แหละนะ เห็ดตุ้ยอยู่ หมากเดือนะ ระวังเด้อพ่อใหญ่นะ ตกน้ำเด้อ มันครับ หึ บ่ได้ใช่ปะ มันครับ มันครับ ต้องมาตัดอันนี้ให้มันขาดออก มันจะสิตัดลงมา ตัดไปเลย ท่อนลุ่มนี่มันขาดออก ให้มันสัดลง มันสัดลงมา เออ นั่นได้ก็ได้ มันครับ ได้ปะ สิทับหัวเฮาบ่จักบัดนี้ ระวังน้ำเด้อ ลองดึงหัดมาดูบัด นี่ตีน นี่ได้แล้วเด้อ เด้อ เด้อ ได้แล้ว มันยังครับ เพื่อนเลย ระวังน้ำเกาะหูเกาะตาเด้อ เฮ้ย ดึงใส่เรา เอาใส่กัน โอ้ ได้หลายบั้งได้นี่ โอ้ โอ้ ได้แล้วเฮ้ย หน่อไม้เฮ้ย เฮ้ย หน่อไม้หั่น ตัดให้ข่อยหน่อยกว่า มันบ่ได้ เอ้ย ตัดเบิ่งก่อน มันจะมันแกงได้ เอ้ย แกงได้แล้วยังว่าตัดเบิ่งก่อน อ่อนโพดบ่ พอดี ใส่เลยครับ มา นี่ตัดหน่อไม้ เอาบ่เอาเมือบ่ลำบ่สาวตัวน่ะบ่เอาเมือบ่ ฮะ บ่เอาเมือติ เอาเมือโลด เผื่อเราเฮ็ดหลายบั้ง เออ ห่วย บ้า เป็นไง ก็ตัดทิ่มน้ำน่ะ หน่อไม้ชาวบ้าน เออ ไปแกง เอาไปแกงให้ ได้หน่อไม้นำหน่อหนึ่ง คุ้มแล้วมื้อนี้ เจ็บโตก็คุ้มแล้วมื้อนี้ค่ะ เอาได้หน่อไม้นำหน่อหนึ่ง เออ โอ้ย สมาหก สมาเหือ แท้นี้ อันนี้ก็ได้ ได้หน่อไม้ไปแกงอีก ถ้าจะได้ลำน้อยหนึ่ง มันจะกินแซ่บ โอ้ เขาโคตรว่างาม โอ้ มีแต่รวงข้าว ไม่มีหญ้าเลยนะพ่อ รอบนี้น่ะ บอกมีแต่ข้าวเลย ฮะ มีแต่ข้าว ไม่มีหญ้าเลย โอ้ ตอนนี้เฮาสิไปเบิ่งไม้มาเฮ็ดบังคลามเนาะ โอ้ย บักพร้าวดกอีหลี บักพร้าวหล่นหั่นน่ะ แท็ก มันแตกเองเว้ยนี่ฮะ น่ะ บ่นี่ฮะ มันหล่นลงมา มันก็แตกเองวะนี่ฮะ มีบ่ โอ้ บักพร้าวกะหล่น บักพร้าวกะหล่น เพราะบักพร้าว หาย่างไวโพด เจ้าว่ากล้องสิหั่นเลยค่ะ เอามีน้ำ หั่น มาหมอนไปผ่าลิ้น บ่ มันตกมา มันเน่า เห็นหยังกะเก็บกิน สิไปขึ้น เบิ่ง เอ้ย หนาวดิ ไปเบิ่งสถานการณ์ก่อน มันขึ้นได้ก็ขึ้น ขึ้นบ่ได้ก็หาเวลา โปกได้หล่นลงมาเอาผ้า จักเลย นี่ฟะลูก เอาผ้า ฟู เดี๋ยวขนาดได้เอาผ้ากันนะ นี่สิได้ ตัวนี้มีน้ำบ่ มีคือกัน อ่อนโพดจักเด้ อ่อน กินแม่ขยะ ต้องบ่เสีย เขากินบ่ได้อีกอะ เขามากิน ต้องคิดว่าเขาเอาเบิดแล้ว สาลีกินบ่ได้ เฮายังเอาเคยไปต้ม สาลีแข็ง สาลีแป้งไง มันแม่นสาลีหวาน มันไม่ใช่ข้าวโพดหวาน เอาหมากซีดาเลยค่ะ เป็นหมากฝรั่งนี่ เว้ย หมากฝรั่ง หมากฝลิ่งนี่เป็นอยู่บ่ ปะ บ่ได้ซ้ำ อ้าว มันบ่ได้เน่าแล้วตัวน่ะ ไม่กิน ยังกินบ่ได้เนาะ เสียดายเนาะ เสียดายเนาะ หล่นลงมาเลย บ่ขึ้น มันมีเกาะอยู่ ไม้ปลากระยาวเนาะ ป้า มะขามเปาะมันนะเฮ้ย หั่นน่ะ ปลากระดกนึง เออ เอาไปกินส้มติเฮ้ย หั่นน่ะ ไปกินส้มติ เห็นหยังกะสิเก็บเอาเบิด เนี่ย หมากนี่ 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 เออ มันเจาะแล้ว นกกระโดกมาเจาะ นกแค่มันแขวแหลมแท้ เจาะแล้วหมากพร้าว มะขามเปาะ พุ้นน่ะ ใช้มาดกแท้ เขาเอาไปเฮ็ดให้กินน่ะ กินส้มบ่ หมากมัน กินกับเกลือ กินกับแจ่วหั่นแหละ กินกับแจ่วผง โอ้ ดกเลย มันสุกเลย มันแซ่บอยู่ กินน้ำ กินน้ำแซ่บ กินน้ำแซ่บ กินแล้วก็กินน้ำหวานอันนี้ น้ำข้าวน้อยๆก็ได้ หล่นเต็มอยู่ สามพี่น้องพากันไปหา เก็บอันนี้ หาไม้เก็บกันค่ะ ดียัง ฮะ เออ หมาอันนี้ให้เป็นอยู่ป่ะจ๊ะ เขามองหามะนาวโหให้เป็นอยู่ หมอกสาลีแล้วบ่ค่อยงามเนาะ ไม่ใช่ไร บ่ได้มี มันบ่ได้หลายคือตะกี้นะแท็ก หมากม่วงฮาว หมากนาวโห อันนี้กะ หมากกระถินนั่นนะเฮ้ย นี่ก็ตำหมากหุ่งเด้เนาะ หมากสุกก็มีได๋ ไปสิมากิน ฟู หมากสุกก็มีเลย หามากินแต่หมากสุกมันนะเฮานะ ไปกันต่อ กว่าเฮาได้หมากอันนี้ฮะ เฮา ากินแต่หมากสุกมันนะฮะนะ นกยังสานเหรอ อู้ นกก็ได้ ข้าวโพดแล้วก็เฮาบ่งามซ้ำ พวกผสมอ่ะ อันนี้ก็ แต่ก่อนฮู้หกแล้วบ่อนตอนเที่ยวซุมเฮามาอันตกปลานะ ตกเบ็ดนะ มันพอเฒ่าที่แท็กมาทางแปนหมดเลย ย่างไปได้บัดนี้ โอ้ ทางใดเฮ้ย โอ้ ผักโขมก็มีบ่นี่ เฮ้ย สะออนผักโขมพาเอานี่เด้ จะเก็บไปกินกับแจ่วปลาทูได้มื้อแลงนี่ ทางคือไปยากเฉยนี่ โอ้ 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 สิล้มเลย ฮะ โอ้ มะเขือไปกินเมี่ยงเลย มันเป็นลายอยู่บ่ หมากมันใหญ่บ่ค่ะ หมากกำลังน้อยแล้ว พอดีแซ่บไปกินเมี่ยงค่ะ โอ้ย ทางกับไปยากนี่ก็รู้เอ้ย เดี๋ยวเราปิดกล้องกันเด้อ ย่างยากเด้อ